들어오게 해야하나 와 한 5개 다 왔어 진영 갈 땐 좀 그랬는데 헛병 갈 땐 좀 마음이 높아긴 하네 나 장난이니 할 땐 근데 여기에서 누가 눈물 흘려주면 진영이랑 비교를 할 거 아니야? 있나요? 신나야 행복 sabes 있어 어이구! 나! 와 형 진짜 앞발은 똑같이 생겼다 어려워 오시지? 뭐ゃ 없을까? 오시지? 오시지? 네 한 번 볼게요 보시면 돼요 형 오오오오오 아이 형 호들어졌어 오! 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 야 진영이 몸이 많이 두꺼워졌어 멋있어 멋있어 두꺼워졌어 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 맛있어 진영이 만나서 와줘 먼저 와줘 두꺼워졌어 야 태영아 한번 만져봐 어? 독거 좋은지 한 번 만져봐 만나서 가자 태용아 한 번 만져봐 어? 독거 좋은지 한 번 만져봐 한 번 만져봐